진심. 너무 좋아하는 말이 하나 있다. 진심이 통하는 사람. 특히 진심이라는 추상적인 단어와 이미지를 좋아하는데 그만한 매력이 있어서 그렇다. 진심은 엄청나게 노력한다고 되는 것도 아니고 적당히 해서도 안 된다. 너무 꾸며도 안 되고 또 너무 대충 해도 안 된다. 그 중간이 참 어렵다. 사람과 사람 사이엔 아주 미묘한 선이 있는데 두 사람 모두의 마음이 그 선에 닿으면 그제야 진심이 통하게 된다. 보이지 않는 곳에서 애쓰고 있는 너에게 읽어봤습니다. 최대호 작가님의 산문집